เสียตั๋วกับเสียใจ ถ้าเป็นเจ้านะ เจ้าจะยอมเสียอีหยังก่อนเนาะ อันนี้คือคำแนะนำเฉยๆ เนาะ ถ้าสำหรับเป็นตัวเองแล้วเนาะ ถ้าว่ามื้อนี้เฮาโสดเด้อ เฮายังโสด เฮายังบ่เคยแต่งงาน ให้เฮาอะเลือกเสียใจก่อน เพราะหยัง เพราะว่าการที่ผู้ชายคนใดคนหนึ่งที่เขาคบกับเฮา แล้วเขาขอความสาวของเฮา เขาขอที่อยากจะนอนนำเฮา แล้วเขาก็บอกเฮาว่า ถ้าเฮาบ่ให้เขานี่นะ แปลว่าเฮาบ่ได้ฮักเขาแท้ ถ้าเฮาบ่ให้เขานี่นะ เขาจะไปมีคนอื่น แล้วคนอื่นยอมเสียตั๋วให้เขา แล้วเขาก็จะฮักคนนั้นไปตลอด เขาก็จะบ่คิดฮอดเฮา ฉะนั้นสิ่งเหล่านี้มันจะสะท้อนเฮ็ดให้เฮาอะคิดว่าเฮาอะยอมเสียตั๋ว เพราะหยัง เพราะว่าเฮาย้านที่เฮาจะเสียเขาไป เฮาก็เลยต้องยอมเสียตั๋วไป เพื่อบ่ได้เสียใจในอนาคต แต่สิบอกให้เลยว่าการที่เฮาตัดสินใจแบบนั้น มันเป็นการตัดสินใจที่ผิด ถ้าผู้ชายคนใดที่เขาฮักเฮาแท้ๆ เด้อ สำหรับคนที่เป็นโสดเด้อ เขาจะบ่ต้องการนอนกับเฮาเลยเนาะ ถ้าเป็นผู้ชายที่เขาหวังแต่งเด้อ เขาจะบ่เว้าฮอดคำนี้เลย และคำนี้อะเขาฮู้แล้วว่า การที่เขาจะแต่งงานกับเฮา เขาจะเอาเฮา เขาจะหวังหมายปองเฮานี่นะ สุดท้ายเขาก็ได้ตั๋วเฮาคือเก่า แต่คนที่มาลมเฮาแล้วบอกว่า คันถ้าเจ้าบ่ยอมเสียตั๋วให้ข้อย แล้วข้อยนี่นะจะไปคบผู้นี้ผู้นั้น แล้วข้อยกับเจ้าก็สิเลิกกัน นั่นหมายความว่าคำเว้าตัวนี้มันเป็นคำเว้าของผู้ชายหากินซื่อๆ เนาะ ในความเป็นจริงแล้วมันบ่มีความจริงเด้อเนาะ ฉะนั้นถ้ามื้อนี้เฮาเป็นโสดเด้อ ให้เฮาเลือกเสียใจก่อนเสียตั๋ว เพราะหยัง เพราะว่าเฮาเลือกเสียใจก่อนเสียตั๋ว แล้วเฮาก็จะสมหวัง แต่ถ้าว่าเฮาไปเลือกเสียตั๋วก่อนเสียใจ สุดท้ายอะ เฮาอะจะเป็นคนที่ผิดหวังที่สุด และจะกลายเป็นผู้หญิงที่อกหัก อกหักแล้วอกหักอีก ซ้ำแล้วซ้ำอีกเนาะ แล้วก็จะบอกว่าในโลกนี้อะ ผู้ชายอะเขาบ่ฮักแท้ ความเป็นจริงแล้วผู้ชายนั่นน่ะ เขาละฮักแท้ ต่างแต่ว่าเฮาอะบ่ฮู้จักฮักตัวเอง เฮาอะเป็นผู้หญิงที่ง่ายเกินไป การที่เฮาเฮ็ดดีกับเขา เขาบ่ได้เห็นว่าเฮาอะเป็นคนดี แต่เขากลับกลายเห็นว่าเฮาอะเป็นคนง่ายในสายตาของเขา ฉะนั้นอันใดก็แล้วแต่ ถ้ายากๆ อะ ผู้ชายจะมัก อันใดก็แล้วแต่ที่ว่าเขายังบ่ทันได้ เขาจะรู้สึกว่ามีคุณค่า มื้อใดมื้อหนึ่งถึงเฮาสิงามขนาดใด แต่ถ้าเขาได้ตั๋วเฮาไปแล้ว เฮาก็เป็นเพียงแต่ของหลิ้นให้กับเขา และคำเว้าของเขาก็จะเปลี่ยนไป การกระทำของเขาก็จะเปลี่ยนไปเนาะ เปลี่ยนไปทุกอย่าง แต่ถ้าว่ากรณีว่า ถ้าว่าผู้ใดที่บ่เป็นโสดแล้ว เป็นแม่ฮ้าง เป็นแม่หม้ายเนาะ ให้เลือกข้อสอง นั่นก็คือยอมเสียตั๋วก่อนเสียใจ เพราะหยัง เพราะว่าการที่เฮาอะบ่มีผัวนี่นะ จั่งใดเฮาก็ได้ชื่อที่มันบ่ดีอยู่แล้วเนาะ เฮาก็ยอมเสียตั๋วก่อนโลดเนาะ เสียตั๋วเพื่อหยัง เพื่อทดสอบว่าผู้ชายคนนี้น่ะ มันเป็นผู้ชายในฝันเฮาแท้บ่ บ่จำเป็นเฮาจะต้องหลิ้นโต